দায় রে জাদুধর। মরিলে বড় বেয়াদব রে। এই গো, কিগুর মুরগা বে? সানার বাড়ির নি? ও লুফতাজ মার মুরগা এগো, ওনা উগি দেয় নি বে? গানটা গাইব, যতবার গানটা ধরি, ওরে কুকুরেকু, কুকুরেকু। তান মরিলে কান্দিস না আমার দায়। মরিলে কান্দিস না। কিতা? কিতা? হ্যাঁ? কিতা? বেকাইছলত বেটা, কিতা শুরু করছো ইটা? মোবাইলো কে তোমারে বিউটিফুল দে? হ্যাঁ? কিতা লেখছে? বিউটিফুল। কোন বেটি? কোন বেটি? কিতা? হ্যাঁ? ঘরো বউ থইয়া বাইরে লাইন নেয় নি? বেকাইছলত বেটা, ছি, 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 ইজ্জত সম্মান নাই। ও কিতা? হ্যাঁ? গানটা কিতা কয় বা শুনি। কিতা কইতো? ও, গালা ধরি মাতিলাইছি। গালা ধরি মাতিলাইছি আপনার। ইতার লাগি উচিত মাত ভালা লাগের না। ব্যাটারির চার্জ আছিল না, চার্জও লাগাইয়া থুই আইলাম, ফুল চার্জ অই গেছে, ব্যাটারি ফুল লেখা। একটু বিউটিফুল লেখছে তোমার কোন মায়, নায় নি? দেখ কিতা লেখা, কিতা লেখা, কিতা লেখা কও অখন? কিতা? এত গরম অইয়া মাতো কিতার লাগি আমার লগে, হে? কও আল্লায় তোমারে বাঁচাইছইন। ইখানো ব্যাটারি ফুল লেখা, বিউটিফুল লেখা না, নাইলে তো আইছলাম ই মোবাইল ইখান তোমার মাথার মধ্যে ভাঙতাম। আল্লায় আমার নসিবো তোমারে রাখছিল, বুঝছো? এর লাগি নসিবরে মানিয়া নিছি গি। ইটা তো আল্লার হুকুমে সব তো অইছে না নি। ও বাসর রাইত যে ফালংটা শুরু অইছে সন্দেহ করা, কত বিচিকিচ্ছা করলায়। কে কে পরিচিত, কিতা পরিচিত, কিগু পরিচিত, এই হুই ফুড়িগুলো মাতো কেনে। ও সন্দেহ করা থাকি আইজ পর্যন্ত তুমি সন্দেহ করিয়াও গেলায়। সন্দেহ করতাম না নি, হে? বেটাইন মানুষ, বেটাইন মানুষরে দিয়া কোনো বিশ্বাস আছে নি? বিশ্বাস আছে নি, হে? না, বিশ্বাস কোনো বিশ্বাস করা যায় না। বেটিন্তর ইতার লাগি বিশ্বাস আছে। চুপ থাকো। আমার বায়দি আঙ্গুল তুলবায় না, চুপ থাকো। আমি দেখতাম না নি, কুনগু তোমার খালার ঘরর বইন আছে কয়টা, কুনুগুর লগে সম্পর্ক আছলো নি, মামুর ঘরর বইন আছে নি, কুনুগুর লগে একে ফিরিত আছলো নি, ইতা আমি দেখতাম না নি। আমি দেখতাম না কিছু। আমি কিতা সন্দেহ করি? আমি কিছু সন্দেহ করি? তুমি আমার দেখিয়া কিতা করতায়, হে? আমার যদি সম্পর্ক থাকতো, আমি আমার আত্মীয় স্বজনরে ফালাই, আমার পরিবাররে ছাড়িয়া আইয়া তোমার সংসার করি নি, হে? যেগুর লগে সম্পর্ক থাকলো না, ওগুর লগে গেলাম কিনা, তোমার টাইন বিয়া বইলাম না, আমারটা দেখার কিতা আছে? আমার কিচ্ছু দেখার নাই। এটা হুনো, ধৈর্যর একটা সীমা আছে, সীমা। সীমা? ও সীমাটা কে? ইগুর লগে তোমার সম্পর্ক কিতা কইলাও? হাছা করি কইলাও, নাইলে ও মারি দিমু। মারি দিমু মোবাইল। লামা, মোবাইল লামাই মা। কিতা? পাগলামি কিতা লাগি করে? হে? ও সীমাটা কে? ও সীমাটা কে কইলা? কইলা কইছি, মুখ খারাপ। মাইরে নরি আমি বেদলা মাতাস কিতা লাগি? সীমাটা কে? সীমাটা কে? মাতর না। মাতর না, ওরিম কো বেয়াদব। সীমা কে? কইলাও সীমা কে? নেইলে খাসি নেই মনে। সত্যি দুই ভাগ করিলে মোবাইল। সীমা কে? কোন বেটির লগে প্রেম আছলো? দেখা করো না নি? ইতার লাগি তো কই, রাইত করি কেনে বাসাত? বুঝছো? যা, হাট, যা। বেয়াদব কুনানোর, মাতরাম না নি, অত তুই আমারে মারিলিছস। আবার তুই কই দিলি? অত বড় সাহস! করলাম না তোর সংসার। করতাম। নে মোবাইল নে। মোবাইল নে। করতাম না তোর সংসার। বেটা অইলে তালাক দে। এ তালাক দে। দিলাইতাম। দে তালাক দে। বেটা অইলে তালাক দে। আচ্ছা, কাগজপত্র রেডি কর, দিমু। অখন তালাক, তালাক দে। মুখ দি তালাক দে। কাগজপত্র দিমু, মুখে দিলে তো গ্রান্ট অইতো নায়। দিরাম, তালাক দিমু, ধৈর্য ধর, একটু ধৈর্য ধর। কাগজপত্র পরে দিবি, অখন তুই তালাক দে, আমি ঘর থাকি যাইতাম গি। মাইরে নরি কিলা জজবাইও দেখে নিবে। এ সীমানো অতিক্রম করিল রে তুই। আবার কও সীমা। আচ্ছা, সীমা নাই। কোন বেটি সীমা নাই? সীমা নাই, রিমা, রিমা, সীমা নাই, রিমা। রিমা? ও রিমা গু কে গু? সীমা, রিমা, ও দুই নৌকা ফাড়া দিয়া চলতায়, আমি লাগাই তিন নৌকা, হে? তিন নৌকা, তিন নৌকা। তোমার তো তিনটা ফাও না, তো তিন নৌকা ফাড়া মারলা কিলা? হে? তুই বাড়ি গেছো, তুই আমার ঘরো করতে নানি? আমি করতাম না, আমারে তালাক দে। ঠিক আছে। বেটা অইলে তালাক দে। খালি রে। একটা দিমু দে। বেটা অইলে তালাক দে। ইয়া মাবুদ। বেটা অইলে তালাক দে। আমারে বক্সিং বুঝাই দিছে। সবটা সহ্য করি লইছি, হে? এতদিন বহুত ছাড় দিছি। আর ছাড় দিতাম না। আমিও তো কই, রাইত করি কেনে বাড়িত আও, হে? অখন তো দেখলাম রিমা, রিমা, সীমা, টিয়া, কত বেটিন আছে তোমার ঘরে দি, হে? বেটা অইলে তালাক দেও। বেটা অইলে তালাক দেও, আমি তোমার ঘর করতাম না, তালাক দেও। এক কথা বারবার মাতিও না, মিজাজ গরম করিও না কিন্তু, মিজাজে এখনো কন্ট্রোল রাখছি কিন্তু। আর নাইলে কিন্তু ময়না তালাক দিলাইমু। ময়না? ময়না এগু আবার কে? ইয়া, হ্যাঁ? ময়না এগু, কথা খালি রে। ও, বুঝছি। ও যে রিমা, সীমা, অগুন্তরে ময়না টিয়া ফাক্কি কইয়া, গুগু কইয়া মাতাও, হে? ও পাঁচটা রই গেছে, অন ঘরর বউরে, আমি তো কই, ঘুমের মধ্যে খালি সীমা, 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 ওটা করো কিতার লাগি, হে? রিমা, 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 টিয়া, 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 ইটা করো কিতার লাগি? অখন তো বুঝছি। কত বেটিন্তর লগে প্রেম করিয়া তুমি আমারে আনছো, হে? আমি তোমারে এমনে ছাড়ি দিমু নি? আমার কাবিনের টেকা দিবা, আমার তালাক দিবা। ছাড়ি দিমু কিন্তু। মিজাজ গরম করি দিছত। যাস না। দে বেটা, অইলে দে। আয় করে। দে। আয় করে। এই, তালাক দে আগে। আয় করো, আয়। তালাক, তালাক দে। এ নাসিমা, নাসিমা। কই গেলে বে? এ নাসিমা, কই গেলে বে? আমার লাগি এক গ্লাস পানি লইয়া আয়। কিতা অইলো, জবাব দে না, গেল কই? এ, কই গেলে বে? মিজাজটা যে খারাপ অর। কিতা অইছে? কার মিজাজ খারাপ কররা? প্রতিদিন দরকার অইলে আমারে ডাকো, আইজ দেখি বইনরে ডাকরা, কিতা বিষয়? তোমার লগে দরকার, তাই তোমারে ডাকলাম। আমার লগে দরকার দেখি তুমি আমারে ডাকতায় না নি? কিতা, একবার মাত বন্ধ করিলিছো নি? মাততায় না নি আমার লগে কুনুদিন? জি না, তুমি দরকার পাবা, তোমার লগে মাততাম না। এ নাসিমা, কই গেলে বে? হুনো, বইনরে ডাকিয়া কুনু লাভ নাই, তোমার বইন ঘরো নাই। ঘরো নাই? জি না। কেনে ঘরো নাই কেনে? তোমারে নু কত করি কইলাম, গু কই যায় না যায়, তুমি খেয়াল রাখতায়, উঠে যাইবার দিতে না, বারো গিয়া একলা। খেয়াল রাখতে আমি কম রাখলাম নি? আমি কম রাখলাম নি খেয়াল রাখতে? কিতা খেয়াল রাখলাম? তোমার বইন অইলো গিয়া আস্তা একটা মেন্টাল, আমি কতটা তাইরে পাহারা দিয়া রাখমু, হি? শিয়ান করি তাইরে 1 মিনিট ঘরো রাখা যায় না, একটু সুযোগ পাইলে তাই বার অইয়া যায় ঘর থাকি। বারে আমার তুমি আমারে কল দিতে পারো না নি, আমারে কইতে পারো না নি? আল্লাহ, আমি দেখো তো, আমি নিজেও ফিরে গেলাম, তোমার আমার কল দেওয়া লাগলো না নি? আমার কিতা কাম কাজ নাই নি ঘরো? আমি আর কতটা সামলাইতাম? ঘর সামলাইতাম, তোমার বইনরে সামলাইতাম, কিতা পাইছো আমার তুমি তাই? ঘর সামলাইতে, বইনরে সামলাইতে মানে কিতা? তুমি কইছি খেয়াল রাখতায়, তাই তুমি বাড়াইয়া যাইতে তারে না করবায়। তার বাদে যদি তুমি দেখো যাইরো গি, তুমি আমারে কল দিয়া কইবায়। আমি কিতা ওটা আমার কাম নি, 24 ঘন্টা তাই আমি পাহারা দিয়া রাখতাম? আমার কিতা ঘরো রান্দা বাড়া নাই নি? খাওয়া লাগতো নাই নি? না উপাস অজুহাত দেখাই যায়, বহুত ধরনের অজুহাত দেখাই যায়, বুঝছো নি? আর কাম কুনু জিনিস না নি করতে চাইলে, তে মন দিয়া যদি আমি করো, তে দেখা গেল না আর লাগা। কিতা যে কতটা তোর অজুহাত দেখা যায়। আমিও করছি এক যন্ত্রণার মাঝে। মা বাপ মরছইন ঠিক আছে, আমার ফালাই গেছইন এক যন্ত্রণার মাঝে। দুই বইন, ই দুইগুরে সামাল দিতে গেলে পারছো না, দুই গিয়া একগো কথা বলে না। বিপদো তো তুমি পড়ছো না, বিপদো আমারে ফালাইছো। আমার অইছে যত জ্বালা, আমার উঠতে বইতে জবাবদিহি করা লাগে। আচ্ছা, আমার একটা কথা কওছাইন তুমি, তোমার বইনরে একটা ভালা ডাক্তার দেখাও না কিতার লাগি? কোন ডাক্তার দেখাইতাম কওছাইন? ইগু তো পাগলও নায়, ছাগলও নায়। ইগু এমন এক পজিশনো আছে, আল্লাহ পাকে জানে ইগুরে কোন জাতর ডাক্তার দেখাইতাম। কোন ডাক্তার দেখাইতে বুঝিয়া ফিরায় না, ইখান কইয়া বই থাকলে অইবো নি? হুনো, একটা ব্যবস্থা করো। তাই শিয়ান ফুড়ি, তাই বারা যায় বালা কথা, ফুড়িন্তর লগে গফ করো, আড্ডা দেও। তাই গিয়া বাদ বাদ ফুয়াইন্তর লগে গফ করে, আড্ডা দেয়, ইতা কিতার লাগি? আল্লাহ, ইখান তুমি আমারে এখন কইতায়। ইখান তো আমি দেখরাম না, দেখরাম না। আমি তো জিনিসটা বুঝরাম। নেশা করাই গেছে, এগুলো মারিয়াও আমি কোনো রকম এগুলো ঠিক করতে পারলাম না। এখন আমি কিতা করতাম? অত বড় বইনরে যদি আমি মারি, বেশি মারি, মানুষে বলবো, "আমার মা বাপে থুইয়া গেছে আর ফুয়ায় এগুলোর উপরে নির্যাতন করে।" কথা বুঝছো না? হুনো, তুমি তো তাইরে মারো, আমি তাইরে ময়নার লাখান ফই ফই করি বুঝাই যে দেখো, ইতা পারে না, ইতা করি না, তুমি ফুড়ি মানুষ, এখনো সময় আছে, তাইরে কন্ট্রোল করার চেষ্টা করো। বাদে এখন আমি কিতা করতাম কওছাইন, আমি কিতা করতাম? ডাক্তারের গেছে লইয়া গেলে তো ওইগুলো দিলেই ওই ভর্তি। তো ভর্তি দিলে তো করবায় ভর্তি, সমস্যা কিতা? তা বালা তো তাই অইবো। না, এছাড়া আমি কোনো উপায় দেখলাম না, এসে রিস্ক অই দিব। ইগে যে অবস্থা লাগাইছে, সম্মান তো সব শেষ। কে? চাচা নি ভাই, ও। ও, ওই রে। ও তো তাই আইছে। এগুলো ফেলে দাও। ভাইয়া। এগুলো ফেলে দাও। ও বাবা, ও বার অইছে, আমি যাইতাম বাজারে। ওখান দেখি গাছর তলে বইয়া ওকে জিমা। গাছর তলে বইয়া জিমা? ওই, ইগুর কিতা শরীর খারাপ নি বেটা? ওই চাচা, ইগুর একটু শরীর খারাপ। ও বাবা, শরীর খারাপ অইলে তো ইগুরে না ডাক্তার দেখাইতে, আর ইগু ঘর থাকি বারইয়া যায় কিলা? ঘর থাকি বারইয়া মনে হয় সবসময় খেয়াল রাখা যায়। মনে করছি বাড়ির সামনে আছে, আটি আটি মনে হবায় দিয়ে গেছে কি বেড়ানি। বুঝছি, সে আশা করছি, তো বেড়ানি খালি গেলে হইতো না, বালা একটু ডাক্তার তুমি দেখাও। দেখাইলে বুঝছো নাকি সুস্থ হয়ে যাবো, কিতা হইছে বুঝছো নি? আচ্ছা চাচা। জি অয় চাচা, তানরে আমরা বালা ডাক্তার দেখাইমু, ওই একটু আগে আমরা মাতাত আছলাম তানরে লইয়া। আচ্ছা, তুমি কোন সময় গেলায় বারইয়া? হ্যাঁ? বারইয়া কোন সময় গেলায়? আমি কোন সময় করতে বারইয়া গেলাম? আমি তো ঘরো। হ্যাঁ? তো তাইন কিতা মিছা মাতরা নি? ও নু তাইন কইলা তুমি বলে গাছতলাত বইয়া জিমাইরায়। না, আমি তো বারাইছি না। বারাইছো না, কিতা মাতরায় তুমি? তোমারে যে মতো করি বুঝাইয়া কইলাম তুমি বারইয়া যাইও না, যাইও না। আমি রান্দা করে নিতে না যে তুমি বারইয়া গেলায়, কিতা লাগি? গিয়া হনো কি রাস্তার মাঝে জিমাইরা, মাইনষে কিতা কইবো দেখিয়া কওছাইন, ওই যে তোমারে তাইন লইয়া আইলা, ইজ্জত রইল নি কিচ্ছু? কিতা কইলে? তুই বারইয়া গেছলে না? তুই কই আছত না আছত কইতে পারছিস না। তোরে জানি, আচ্ছা। চাবাইয়া তোর গাল ফাটাই দিমু। ইয়া আল্লাহ, ওই যে তে, তা কিতা লাগিলা? ওই যে রে বাবা, মারিস না। ভাবি, চাচা মিছা কথা কইরা, আমি তো ঘরোই আছলাম। আচ্ছা, কিতা কইলে? চুপ। চাচায় মিছা কথা কইরা। তে তুই কই আছলে বেটা? কই থাকি তোরে লইয়া আইছইন? ও বেটা, আমি তো এগুলো লইয়া আইছি আমার থাকি, আমার কাছে একটা সুন্দর সুন্দর ভাব লাগে। সুন্দর লাগে? ওই। কিতা চাচা? ইগে নিশা উশা করে না কিতা? ইয়ার এই কিতা বলছে চাচা? উত্তুগুলি ফুলি, তাই নিশা করবো নাকি? মাথাত একটু কিতা লাগি কয়দিন ধরি না, মাথাত একটু সমস্যা করে। সমস্যা করে? মানে বেমারে না নি, মাথা উলা হয়ে গেছে, উল্টা পাল্টা মাতে, বুঝছো নি? নেশা উশা করবো না। তুমি হুনো, নেশা করার বয়স হয়েছে। এই, এর পরে যদি হুনবো না, তুই একলা ঘর থাকি বার হয়ে গেছ, তে কিন্তু তোর খবর আছে। কিতা খবর আছে ভাইসাব? আমার দরকার পড়লে আমি তো বারইয়া যাইমুই। কত বড় সাহস! এক তো অন্যায় করছো, আবার মুখে মুখে তর্ক করায় নি ভাইর লগে, হি? তোমার যদি কিছু দরকার লাগে, তোমার ভাই আছে, তোমার ভাইরে কইবা তাইন আনিয়া দিবা। কিতা অইছে তোমার? তো তর্ক করায় কিতার লাগি, হি? খাইতো, খাইতো, না। আচ্ছা, অইছে। যাও, উঠো। আর যদি একলা বার হয়ে গেছে, তুমি বুঝিস। এমনেও তাইন তোমার উপরে রাগো। ও ভাতিজা, তে আর আমি উঠি যাই না? জি না, জি না। বউক্কা, আমি আপনারে চা দিয়া। চা নাস্তা খাইয়া যাইবা। আচ্ছা। বুঝছেন নি? কিতা কথা, আপনার শরীর ভালা আছে? ও, শরীর ভালা তো, ওটা। ও ভাতিজি বড় বুঝে সায়লা। জি। ইগুরে যে বিয়া শাদি দিলা, ইগু ভালা চলের নি? চাচারে বা কিতা কইতাম, দুইটা বইনর লাগি না নি, আমি একবারে অস্থির, অশান্তির মাঝে আমি আছি। ইগে জামাইরে না নি খালি সহ্য করে, আর জামাইর লগে ডেইলি দরবার। ই জ্বালা তো সহ্য করতে করতে আমি হেরান। ই এগু দেখরা তো। ওই না। কি জাত বেমার হইছে আল্লাহ পাকে জানে, মাথায় তাই কাম করে না। ও বাবা, ওরে ভালা ডাক্তার এগু দেখা। এগু বেমারটা কিতা আমি কুনতা বুঝলাম না। আমি তো ওখানে বুঝলাম না। অখন কোন ডাক্তার দেখাইতাম? পাগলর ডাক্তার দেখাইতাম না, ব্রেইনর ডাক্তার দেখাইতাম না, আর কোনো সমস্যা? ও লইয়া যাইমু। ওই, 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 গিয়া দেখাই আর ইগু যদি রাস্তাত পাইছি না, এটা লইয়া মাতুন না। না রে বাবা, এ যতবার বাদ আমি গাড়ি হিসাবে তোমার চাচা নাই। ওরে, বৌমা, ও বেটা, ও, ও। এ কই বেটি তুমি ছুটলায় উদান না মাদান বেগে কাম লইয়া? আব্বা, আমি আমার বাপর বাড়ি যাইরাম। বাপর বাড়ি যাইতায় তো বালা কথা বেটি, বাপর বাড়ি যাইতায় তো আব্বায় না করি না গো তোমার। আচ্ছা, তুমি একটা কথার উত্তর দেও না আব্বারে। তোমার বিয়ার পরে আইজ পর্যন্ত কোনোদিন তোমারে তোমার বাপর বাড়ি একলা পাঠাইছি? ওই তো আমার ফুয়ায় লইয়া যায় না, আব্বায় লইয়া যায় না। আইজ তুমি একলা কেনে রে তুই? আব্বা, আপনার লগে আমার সম্পর্ক নাই তো, শেষ। আমরার লগে তোমার সম্পর্ক নাই, শেষ? কিতা? কিতা অইছে বেটি? আব্বারে বুঝাইয়া কও তুমি। আব্বা, আপনার ফুয়ার লগে আমার আজকে বিরাট একটা দরবার অইছে। আচ্ছা। ও দরবারের মাধ্যমে তাইন আমারে তালাক দিছে। ও দরবারের মাধ্যমে তোমারে তালাক দিছে? অয়। অখন আমি আমার বাপর বাড়ি যাইতাম। আর ইখানো থাকতাম না তো। ইটা কিতা কও বেটি? হে তোমারে তালাক দিলাইলো? তালাক দিলাইলে জীবনে হুনছইন নি, ও বউ আবার ঘরো থাকে? তালাক দিলে তো ঘরো থাকে না গো মাই, ইটা ঠিক আছে। জি। হে তোমারে তালাক কিতা বুঝা দিল আর বেটি, আর তুমিও কিতা বুঝা তালাক নিলে তারাই, কিতা তোমরা সিদ্ধান্ত নিলা? তাইন তালাক দিতা না নি আব্বা, প্রেম কররা আপনার ফুয়ায়। শরমর কথা কিতা কইতাম, আপনার ফুয়া প্রেম কররা। সীমা, রিমা, টিয়া, কত বেটিন্তর লগে প্রেম কররা। ইতার লাগি আমি আব্বা আপনারে কই, আপনার ফুয়ারে আমি এমনে সন্দেহ করি নি। রাইতকে আর প্রত্যেক দিন আইন 10টাত, অনেক সময় তাইন আইন 11টাত, 12টাত, অনেক সময় 1টাও বাজি যায় রাইত। কেনে, অত রাইত কেনে তানর অয়? ও মাই গো, তোমারে কিতা কইতাম গো মাই? তোমারে আমি বারবার কইছি, কইছি আন্তাজি ইতা সন্দেহ করা যাইও না রে। তুমি আইজ পর্যন্ত গো মাই, তুমি যতটা বিষয় থাক, আমার গেছে আইয়া বিচার দিছো, আমার গেছে নালিশ করছো, অতটা বিষয় গো মাই তুমি প্রমাণ মিলাইয়া দেখা। প্রমাণ মিলানিত গেলে দেখা যায় তুমি রং, হে রাইট। এরলাগি কইছি রে পুত, কানা না সন্দেহ কইরো না, আর সংসারো বেজাল সৃষ্টি কইরো। আব্বা, আপনে কিতা কইলা? আমি যা সন্দেহ করি, সব আন্তাজি, সব মিছা সন্দেহ করি। আব্বা, তাইন তো বেশি চালাক, আমারে প্রমাণ রাখবার দিন না, নাইলে আপনারে না, আমি ইটা আমারে প্রমাণ দিলাম না, আমার কাছে তো কুনু প্রমাণ নাই। আর আপনার ফুয়ায় আইজকে আমারে মারি দিছইন, আমি আর তানর সংসার করতাম না। তালাক যেহেতু লইলিছি, আমি আমার বাপর বাড়ি যাই আর কি। ও মাই গো, অত রাগ জিদ ইতা বালা নায় রে, বুঝছো না? অত রাগ জিদ তুমি কার লগে করতা? জামাইর ঘর কররায়, জামাইয়ে বালা রাগ গুসা উঠছে, একটা চড় বা একটা মারি দিছে, এরলাগি তুমি রাগ গুসা করিয়া তালাক লইতে আর যাইতায় গি। আর তাইনও যে তালাক দিলাইলা, তুমিও যে তালাক লইলায়, তালাক দেওয়া তো সুজা নি? খালি মুখে কইলে যে তালাক অইবো, ইলা কুনু কথা আছে? আব্বা, মুখে কইছইন না তো খালি। মুখেও কইছইন, কাগজ কলমেও দিছইন। কাগজ কলমে লিখিত? অয়, তাইন লিখিত দিছইন আমারে। তালাক নি? জি অয়। ইতার লাগি তো কইলাম, আমার ই সংসার অইতো না। আমি আমার বাপর বাড়ি যাইতাম গি। চড় মারি দিছইন, তাও তিনটা বেটির কারণে, সীমা, রিমা, টিয়া, অতা তিনটা ময়না, অতা তিনটা চাইরটা বেটিন্তর লাগি আমারে চড় মারি দিছইন। ঘরর বউ সইল আত তুলিছইন। আমি তানর সংসার আর করমু না আব্বা। লিখিত দিছে তোমারে, না নি? জি অয়। কাগজো লিখিয়া দিছে? জি অয়। ও মাই গো মাই, ইতা মাত বাদ দেও রে, তখন তো মাত না যাবা। আশপাশর মানুষে হুনবো, বুঝছো নি? ইতা মাতামাতির দরকার নাই, বাড়িত আও, ইতা সবটা ঠিক অইবো। না, আব্বার লগে আমি আপনার লগে বাড়িত যাইতাম না, আমি আমার বাপর বাড়ি যাইতাম। ইতা কিতা কও? আরে, আমি আপনার কথা কেনে হুনতাম, হ্যাঁ? আপনার ফুয়ার লগে আমার সব সম্পর্ক শেষ, আপনে আপনার আর বউ রইলেন, আর আপনে আমার আর আব্বা রইলেন। আসসালামু আলাইকুম। আফত বিটায়। বহুত অইছে। ধৈর্য শক্তির একটা ইয়ে আছে। ফিট দেওয়ালে লড়াই লাগি গেছে। যা, উড়াল দি যা। কত বড় ফাউলি করে। চিন্তা করছো নি একবার? কিতা বা? নবাব? নবাব সিরাজউদ্দৌলা? আলী আমজদর বংশধর? কিতা? তুমি কার বংশধর? এই অত্র এলাকার মাঝে আর কুনু বেটাইতে বিয়া করছইন না? বিয়া শাদি করছইন না, ঘর সংসার করছইন না, আর কররা না? আর বেটাইতর ঘরো বউ টিকে না, তুমার বউ কেনে টিকে না? তুমার কেনে দুই দিনর মাঝে মাঝে বেজাল? কিতার লাগি তুমার বউ চাইয়া যায়? আইজকু কেনে বেটি ব্যাগ লইয়া একলা রোডর মাঝে দি ছুটিয়া গেছে? ছোট মিয়ার ফ্যামিলির মান সম্মান ইজ্জত শেষ। ছোট মিয়ার ফ্যামিলির ইজ্জত শেষ। ছোট মিয়ার ফুয়া একমাত্র তেরা মিয়ার বউ রাস্তা বাইদি একলা আইটা যায় না। আর মান সম্মান খালি তার আইটা যাওয়া দেখলা। আমার তাই কিতা কয়? বউ ইয়া জামাইরে কিতা কয়? কিতা কয়? কয়, "বেটা অইলে আমারে তালাক দি দে।" ও বাবা। বেটা কি বেটি আমি প্রমাণ দিয়া লেখিয়া তাইরে দেখাইয়া দিছি। বাবা রে, ফুতিকা তো আমি নয়া কুন্তা হুনতাম না। এই বেটি ই বাড়িত বিয়া অইয়া আওয়ার বাদ তো আমি হুনতাম। তুমার লগে এক জারা চুন তনে ফান অইয়া লাগলে কিতা কয়? "বেটা অইলে তালাক দে, বেটা অইলে তালাক।" খালি সন্দেহ করে, খালি সন্দেহ করে। এর লাগি তুমি তালাক দিলাইতায় নি? তুমি লিখিত দিলাইতায়। কিতা করতাম তে? করতাম আছলাম কিতা তে? তুমি তো এমন তালাক দিছো রে বাবা, লিখিত বলে দিছো। আমার ওলা গলা ঘুষি কুটায়। বেটি অইয়া। ঘুষি কুটায়। কয় বেটা অইলে তালাক দে, বেটা না বেটি আমি দেখাইয়া দিছি আব্বা। তুমারে ঘুষি কুটায়, ইটার বিচার নাই? বিচার পঞ্চাইত দি কিতা করতা বা? কতবার বিচার অইলো? তুমি কিতা কম করলায় নি? তুমি নিজে তো বিচার 14 বার করলায়। কুনু সুরাহাল পাইলায়? না, পাইছি না তো। পাইছি না দেখিয়াও তো তুমি নির্দোষ, আর বেটি দোষী। আইজকু কিতা লইয়া লাগিল? আইজকে আবার কিতা লইয়া লাগতো? ব্যাটারির চার্জ নাই আমার। লো মারে লাল বাতি, সিগন্যাল মোবাইলো। মোবাইলো। আচ্ছা। চার্জো বওয়াইছি। ব্যাটারি ফুল অই গেছে। আমারে আনিয়া দেখায়, কুন বেটি লেখি লেইছে বুলে আমারে বিউটিফুল। ওটা একটা কথা অইতো পারে? মোবাইলো মোবাইলো লেখা, মোবাইল চার্জ দিতে দিতে battery full. Battery full লেখা উঠে না নি? ওই, ও, বুঝছি, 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 বুঝছি। তে আমি তাই এই আমারে দেখায় আয়, ও দেখো কি গিয়ে তুমারে কুন ফুড়িয়ে লেখি লিছে বিউটিফুল। না, ও আমি উঠে কইলাম বলে, "ইয়া আল্লাহ, আল্লাহ কুন যন্ত্রণার মাঝে ফালাইলা?" ইটা একটা ধৈর্যর একটা সীমা আছে। আমি মূর্খ। ধৈর্যর একটা সীমা আছে, আমি কইছিলাম। উঠে কয়, "সীমা কে? সীমা বুলে আমার লগে সম্পর্ক।" ও রাস্তাত বেটি গুন দিয়ে, ইয়া তা বেটি তো নাম কর। সীমা, শামা, আর কিতা কিতি বুলে। ও তো, ওলা সংসার চলে? মাইজির তুমি ওলা করতে না, আব্বা? ইয়া, মাইজি আস্তাগফিরুল্লাহ, ইয়া আল্লাহ, শুনতে পাচ্ছি না। আমার এই যে তোমার সংসার যত জীবন করলা বা করিয়া গেলা বা মাটি তো লইলা বা। আমরা কোন সন্তান করছো নি? আমরা ইতা লইয়া জীবনে লাগছে না, ইতা মাতলে গুণ অয়। ইতা মাত তুলা দিলে গুণ অয়। ওরা এখন আমি মূর্খ বেটা, বুড়া বেটা অইয়া আমি চিনি, মোবাইলো ব্যাটারি ফুল লেখা উঠে, চার্জ কম কইলে তুই কে। বেটি, ইটা তাই দেখে অনকুর জমানার বেটি, বেটি। তাই দেখে বুঝাইতো। ইখান কার লগে মাততাম? ইটা লইয়া এখন চিন্তা করি না। না, কত দেখবো। এই সিদ্ধান্ত দিতে যাও। না, সিদ্ধান্ত তো দিলাইছত রে বাবা, বুঝছি তো সিদ্ধান্ত। এ বেটা, তোরা সুযোগ দিলে না রে বাবা, লিখিত দিলাই রে। আচ্ছা, বাবা, পারে না। কিতা কইতাম রে বা, আমারে খালি কয়, আমি বেটা অইলে তালাক দে, বেটা অইলে তালাক দে, তাও তুই দুকা করি মাতার। আচ্ছা, এক দিক দিয়ে বললাম না, গেট লাইছি। মাথা ঠান্ডা কইরো না। না, মাথা তো ঠান্ডা অই গেছে এখন। বাতাস লাগে। এক দিক লাগাই দিছি তো, মাথা ঠান্ডা অই গেছে। আচ্ছা, মাথা গরম, গরম। যাও, ঘুমাও, ঘুমাও, কি যাও, কোনো সমস্যা নাই। তালাক চাইছে, তালাক দিছি তাইরে। দেখাই পড়ায়, করি। দেখি তো পড়ি তো করি দিছি। দস্তখত দিয়া দিছো না? এই দস্তখত দিলে। ওই। কাগজর মাঝে। দিছি রে ভাই, যখন ঘুমাও কি যাও, তুমি আরো খালি ফেস টানো, ফেস টানো। না, এই কাগজ বেটে নিছি কি? দূর হ, হে, তার বলা, উঠাইস না তুই, বাপ বলা খান আমার। যা, হো, হনো, বাপ হনো, হনো করে যা কি? করে যা। মাইলে নো। ও বেটা, না, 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 মুরগারে, মুরগারে ভাত খাইছো। খাইছি, খাইছি, ভাত। আইও, আব্বাই লইবি না চাইরটা। ভাত খাই দিছি রে বা। ডিম একটা বিরান কইলিম রে। তোর খালি দি খাইছি বা, ডিম দি খাইতাম কেনে বা? না, কই, বেটি আমার মাই বুড়ে গেছে, রাইছে নাকি বা? ও আল্লাহ, মাবুদ, একটু বিদা করি দিছো, তুমি তো আমার মাথাটা নষ্ট করি ফালাই দিবা রে বা। আচ্ছা রে। ও সব দুবার হামাই রে, বার হইলা। আচ্ছা। তে আব্বাই খাইলে চাইরটা, বাবা, চাইরটা খাইলে আব্বাই। তোমার কখন তো তোরা খাও না, বাড়ি যাও, পাগল হয়ে যাবো বেটা এখন। আরে, যাই যাই যে, যেটা যেটা বাজার করিয়া দিছি, মনে করি লইয়া দিছি। তোমার তো এক মাথা, একটা আনলে আর কাজ দিতে। তুমি যেটা যাবো তো ওখানে আমি কেমন হয়েছে? তুমি তো কইছি, কত তুমি কইছি, বাজার তুমি হোয়াটসঅ্যাপে দিয়ে দিও। হোয়াটসঅ্যাপে দিলে না, তুমি না খালা দিতে একটা বললাম। তুমি তো তখন আবার কই। কিতা বেচারা? কিতা হইছে? বাবা, তুই একলা হঠাৎ করি জানাইয়াও আইলে না, আর তুই একলা কেনে? ও। তালই অথবা তোর জামাই কই? তারা আইতা কেনে? তারার লগে সম্পর্ক শেষ করি আইছি। তারা কেনে আইতা আমার লগে? তারার লগে সম্পর্ক শেষ করি আইছো? তুই কিতা কইরে? মাথা ঠিক আছে তো? কিতা মাথা ঠিক আছে কিনা না আছে? বইনরে একবারে কাগজ কলমে বইনরে একবারে তালাক দিয়া দিছে। বইন একবারে আইছি। আর যাইতাম না। তুমি, তোমার মাথা তো ঠিক আছে নি? ইটা কিতা মাতরায়? তিন বেটির লগে প্রেম করে। সীমা, রিমা, টিয়া, তিন বেটির লগে। আরো তো সামনে কও। ওই সে। ও হুনো, এখন তোমার বইনরে তুমি সামলাও, বুঝাও তানরে। এই, তিন বেটির লগে যে বেটায় প্রেম করে, ইখান তোরে কে কইছে? আর অতটা সন্দেহ করলে সংসার করতে পারবে? ও। অতটা সন্দেহ করছ না, কসাই। ভাইসাব, সন্দেহর কথা তুমি গুল্লি মারো, খালি তো সন্দেহ না। তার কত বড় সাহস, হে আইজকে তা হে আমার গাত মধ্যে আত তুলিলিছে, আমার চড় মারি দিছে। কত বড় সাহস হে পায় কিলাখান? আমারে যখন বিয়া দিছলা, কইছলা, উঠতে বইতে বইনরে মারতো। কিতা কইলে? বেটায় তোরে মারি দিছইন? বেটায় তোরে এমনে মারবা নি? তোর খাইছলত আমার জানা নাই? তুই কিতা উল্টা পাল্টা কাম করছত, কিতা উল্টা পাল্টা মাতছত, এর লাগি তো বেটায় মারছইন। ইয়া আল্লাহ, উল্টা পাল্টা কিতা তুমি বুঝরায় না নি? তার তো কাম অইলো উঠতে বইতে দুলাভাইরে সন্দেহ করা। অত সন্দেহ করছে না, দরবার করছে না, দুলাভাই রাগ করছে, মনে মারছইন তানরে ধরিয়া। এক চুপ মারার সাহস অইছে না ভাবি, খালি আমারে একটা চড় মারছে, আমি হুরুন বাড়ি তার কপালো মারি আইছি। এই, ই তো দেখা যায় তাইলে বেটার কুনু দোষ না, সব দোষ তোর। বেটায় একদারা বালা রাগ করছে, তুই এর লাগি উল্টা পাল্টা মাতিয়া আইতে নি রাগ করিয়া। আমি উঠিয়া কইছি, বেটা, ও তো তোর তালাক দে। একটা বেজার লাগছেও বালা, হে, আমি বালা সন্দেহ করি লাইছিও বালা। আমারে পারেনি একটা চড় মারি দিতে। ও কইছে তালাক দে, একবারে কাগজ কলমে তালাক দিলাইছে। আমি কাগজ কলমে তালাক লইলাইছি। তুমি ভাই, একটা দাও, আমি ঘরো যাইতাম। ইয়া, ইয়া। কোন সময় আইছি ঘরর মধ্যে, কোন টুক করে নিলায় না। মাই গো মাই, এক সুফা তোমার বইনর। ও সুফা লইয়া তাই সংসার করতা নি? ইয়া, সুবান, অখন আমি কিতা করতাম? হুনো। মা মরা দুই বইন, মা মরা দুই বইনরে আদর করতে করতে ইতার এমন এক অবস্থা অইছে যে পাগল বানাই লিখছো। পাগল একজন অইলে মানে নেওয়া যায়, দুইজন পাগল আমি অতটা সহ্য করতে পারতাম না। আগে আগে তোমারে জানাই দিলাইলাম। তুমি তো সহ্য করতায় না, আমি কিলা সহ্য করতাম? তুমি একটা কথা বুঝতায় না। আমি অখন কই যাইতাম কও? আমি আর ঘর ছাড়িয়া যাই? ঘরো যাইতাম। ঘরো গিয়া কিতা করতাম? পাগল সামলাইতাম নি? দুই পাগল। অখন যে লাই তার একটু মাথার সমস্যা। তুমি তো বুঝাই দিলে, তুমি তারা ভাবি না। যাও, ঘরো যাও। তুমি যাও, যেন তেন জলদি আইও। আমি অতটা সামলাইতে পারতাম না। লেট করবে, আমি কিতা করতাম নিজেও জানি না। কিতা কিতা মনে বাস্তবে লিখে দিও। বাজার দিতাম। মাথায় এগুলো কাম করে। আমি কত কি সামলাইতাম আমি? এক মানুষ আমি। ওই যে তো তুমি দুই একবার। বুঝছি রে গো মাই, বুঝছি তো, আমারে তুমার নিজর বাপর লাখান দেখো, হউরর লাখান দেখো না। তুমার দুখ আমার গেছে শেয়ার করো বা কররায় বা করছো। তে আব্বায় তুমারে কম বুঝাইছলাম? রাস্তাত অখানো তুমারে বুঝাইলাম, আমি কত জোর করলাম, টানাটানি করলাম তুমার বাড়িত। তুমি আমার কথা হুনলায় না। ও মাই গো মাই, তুমার অত রাগ গুসা কেনে গো মাই? রাগ হারাম বেটি। কতবার কইছি তুমরা রাগ গুসা করিয়া যেছাতা একটা সিদ্ধান্ত যাইও না। অখন যে তুমি আব্বারে যে কইরায়, আমি তার লগে মাততাম, তারে বুঝাইতাম, সংসার আমি করতাম নি রে পুত? তুমারে লইয়া সংসার করতো হে, সংসার হে করতো গো মাই, হে তো বুঝতোই। আচ্ছা ঠিক আছে, আমি তারে বুঝাইমু রে, তুমি গো মাই অত রাগ গুসা অত সন্দেহ বালা নায় রে মাই। ইলা যে সন্দেহ করিয়া দেখো নি যাও তুমি হাজার হাজার ফ্যামিলি সংসার জামাই বউ সংসার ভাঙে, অত সন্দেহ বালা না। এবারে ভাই সব দরকার আছে, ভাই। আচ্ছা রাখো। ওয়ালাইকুম আসসালাম। ও বেটা, তেরা মিয়া। আব্বায় কিতা কইরাম জানোস নি? আগে মাতিছো কার লগে, হ্যাঁ, মাতো, কার লগে মাতো? আচ্ছা, ইখান কইমু নে রে বা ফুট পাতে, কার লগে মাতছি ইখান কইমু নে। তুমিও ফাতালর বালুক না যাওগি, তুমি অই গেছো আমার তনে বড়টা, বুঝছো? আমরা আগে মাইনষর চউখে দি চাইলে কইতাম পারতাম, ইগে কিতার কথা কই। আর তুমি আমার আতে দি চাইয়া, মোবাইলে দি চাইয়া কইলে আমি কার লগে মাতছি। হুনো রে, বেটিয়ে তো বেটির বাপর বাড়ি গেছে নাকি? কইয়া ভুল করছে বেটি। বুঝছো? তোর দোষ নাই, তোর প্রতি কেন আব্বা কইরাম না, তুই দোষ করছস। বেটিয়ে দোষ করছে, কিন্তু মারাত্মক দোষ করছইন বেটিয়ে। মারাত্মক। ও, কিতা অইছে? না, এই বেটি ফোন কে দিছে? ও, বেটিগু তারে গেল লইয়া আইনি। ইয়াল্লা, ইয়াল্লা, পরে। এই বেটিয়ে যে দোষ করছে, আমার ফুয়ার গেছে কিন্তু ইয়া মাফ চাইতেই না। 16 আনা বিচার অইতে অইবো, পাগল অইয়া লকটি থাকতো না। আব্বা, ওলা একটা শাসন যাইরাম, একটা পর্যায়ে যাইরাম। যে সুন্দর উকিলাতি করায় রে বয়, তুমার উকিল ধরছে কে? তাই নি? তাই তুমারে ফোন দিছে না নি? হ্যাঁ? না বেটা, ফোন দিছে না। বেটি কান্দাকাটি করে। কান্দাকাটি করে কর, তুই বুলে বেটির ফোন ধরস না। আর যুদি একবার ধরস, তে বুলে কস, বেটিয়ে যে কইছে বেটা হস্তে তালাক দে, ও বুলে তুই তালাক দিলাইছস। আর তোর লগে যোগাযোগ কিতা, ওটা বুলে তুই উত্তর দেস। ওখান হবে। ওই দিছি তো, কাগজে পত্রে দিছি, আব্বা। যে কথা শেষ অই গেছে, যে ব্যাপার লইয়া মাত লাগছিল, কাগজে পত্রে যখন শেষ করি দিছি বা, ইগুয়া টানিয়া আনো কেনে? কুন কারণে আমি একটা জিনিস বুঝি না বা। ও বাবা, তুমিও কেনে রে বাবা, একটা জিনিস বুঝার চেষ্টা করো। তুমি খালি কাগজর মাঝে দস্তখত দিলাইলায় আর তাল্লাক দিলাইলাম লেখলেও তো কামে আইতো না। কিতা? ছাড়াছাড়ির বউত নিয়ম কানুন আছে রে। নিয়ম, তুমি নিয়ম একটা নয়া তৈরি করে না কিতা? হ্যাঁ? আমার বায়দি খালি ডাইভোর্স কেনে রে বা, আমি তো না, বেটি অইলে করে বয়স কম দি, বুঝছস না? বয়স কম, ভুল করি দিছি রে। করিল, ও বালা, ভুলর মাসুলও দিলাইছি আমি, শেষ। ইয়া আল্লাহ, ইয়া। আগে বছর দিলাইছি, তো, শেষ। তো ভুলর মাসুল দিলাইছো, তো এখন ফুজাফুজ অই গেছে না নি? ও, এখন শেষ। বেটি উতারে আনি দিছি। জানটা কিতা কই রে বা? পারে না, ফুত, আমার ঘর। কিতা পারে না? ঘর আন্দাই। ঘরে বাতি লাগো তো সারাটা, ঘর ফর অইবো না। ইয়া, শুনা, শুনা ফুত, আমার কথা। ঘর আন্দাই, বেটি শুনা ফুত, বয়স কম। ও যে তুমি যে ছাড়াছাড়ি করছো, ছাড়াছাড়ি অইছে না। ইটা কোর্টো যাওয়া লাগবো, আর নাইলে বড় কাজী কোর্টো তো ফাটাই দিব আমি, কাম। কাম নাই। ইটা কোর্ট কাছারি যাইবার কাম নাই। বড় কাজী সাবর লগে মাতিয়া না নি। মুখে দে বলতে পারবি। হ্যাঁ? মুখে দে বলতে পারবি। বন্ধ। দুরূদ শরীফ পড়ো, মনে মনে দুরূদ শরীফ পড়ো। আচ্ছা, বেটির তো মনে মনে দুরূদ শরীফ পড়ো। ওই, ওই না। দেখো, এটা বেটির ভাই। ওইটা মনে মনে দুরূদ শরীফ পড়ো বা। ওই। সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম পড়ো। পড়ো। বুঝছি। হো। সুবহানাল্লাহ হো। ও বেটা, বেটি তো মনে কইলা বয়স তো জানে মনে হয় 20-22 অইছে না, 20-22 অইছে না। বেটি ভুল করতো পারে। তুমার যুদি হুরু বইন ই জাগাত থাকতো, তুমি বুঝলায় নে হুরু বইনে ভুল কিলা করে। আব্বা এলাই কইরা বুঝি রে বাবা আমার। তুমি বসরর দোকান থাকি চা খাইয়া যাও, আটি আটি যাও। না, বসরর দোকানো যাই না তো আব্বা, অখন যাই না। ইগু চার মাঝে মানে চিনি বিনি তাই ইয়ে করে না, তেজুরা বেজুরা করি দেয় চিনি। আমি তো বানাই দিলাম চা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আবার তুই একান কথা। দুই একান কথা না, 100 কথা বলবো। বেটি ছাড়া কুনু মাত আছে নি? না, বেটির মাত ছাড়া কুনু মাত নাই। মাত নাই? না। তো অফ যাও, লম্বো, সাবার নিয়ে যাও। বিগলাই লইছে। বিগলাই লইছে, পুরা, পুরা, পুরা বিগলাই লইছে। চেষ্টা করতে কম করলাম না। আমি ব্যর্থ, ফেল। বাপ অইয়া পারলাম না আমি করে ঠিক করতে। ওলা মিজাজ গরম করা দিছি। বেটি গো, কিতার লাগি গো মাই, কথায় কথায় এক কথা খালি কয়, বেটা, বেটা আছে তালাক দে, বেটা আছে তালাক দে। আমার ফুয়া ইগু বেটি নি, আমার ফুয়ার বড় বড়। বেটা তো বেটায়, বেটা হিসাবে তালাক দিছি। কারে রং কইতাম আর কারে রাইট কইতাম আমি। আমি কেন মুরব্বি অইয়া বিপদ? আফা, আফা, কিতা অইছে? কান্দো কেনে? যাই এখান থেকে। কইছি আমার চোখের সামনে থেকে সরিয়া যাইতে। ভালা লাগে না। কান্দো কেনে? ইখান কইলাম হয়তো ঘরে যাইতাম কিনি। আমার কপালর দোষর কারণে কান্দি। আফা, কপালে যদি দোষ থাকে তো ভালা ডাক্তার দেখাইতায়। হর চাই। হর আমার চোখের সামনে। উঠে যা, উঠে যা। তুমি আমার মারো কিতার লাগি? ভাবি! ভাবি! কিতা অইছে? কান্দছ কেনে? ও ভাই, তুমি দেখি কিচ্ছু মাতো না। কোন বিষয়ে কিচ্ছু মাতি না? ওই যে আমি আইলাম তুমরার বাড়ি। তোরে আমরা আনলাম নি, দাওয়াতে আনলাম নি? তোর ইচ্ছায় তুই আইলে, তোর সংসার, তোর সবতা তুই আইলে। তুই কইলে বেটা অইলে তালাক দেও, বেটারে ছাড়িয়া আইলে। অখন আবার কান্দছ কেনে? আমি ভুল করিলিছি, ভাইসাব। কিতা অইছে? তুমি বুলে তাকে মাররায়? আফা, আরে কান্দো কেনে বুঝলাম না। আমার বাপে খালি তুমি ফোনের কাতলে জিম ধরি, জিম ধরি বইতে পারো, খালি কান্দো। কিতা সমস্যা? কিতা অইছে তোমার? অখন তোর ইচ্ছা কিতা, সংসার করতে নি আবার? আমি ভুল করিলিছি। তুমি ভুল করছো তো, ভুল তো করছো। তো আগেও কইলাম, তুই খালি ভুল করো, খালি ভুল করো। বেটা লাগে খালি দরবার লাগাছে। হুনো, বেটিন্তর 10খান সহ্য করি সংসার করা লাগে। তোমার ই ধৈর্য শক্তি একবারেও নাই। তোমার এই যে সুফা গো বইন, তুমি হউর বাড়িত কিলা থাকতায়, কও চাই? ভাবি, তুমি আর জ্বালা কতরা আগুন দিও না। জ্বালা কতরা আগুন দিছি? আমি তোমার কিতা জ্বালা কতরা আগুন দিছি? আমি তো হাছাখান মাতলাম। আচ্ছা, আমি একটা ভুল বালা করিলিছি, ও বালা। আমি একটা ভুল করিলিছি, বুঝছি না, আইছি। তোমরা কিতা মানে ম্যানেজ করি দিতায় না নি? তাইলে তোমরা করোটা কিতার লাগি? ম্যানেজ করি দিতাম। ই পথ তুমি রাখছো নি? আমরা ম্যানেজ করার আগে তো তুমি পথ বাট্টি করি থইয়া আইছো। তুমি তোমার জামাই উঠে করে বেটা অইলে তালাক দে। তার বেটা মানুষ রাগ করছে কিবা দিলাইছইন তালাক। এখন আমরা কিতা করবো? আমি তো কোনো সিগনেচার দিছি না, এখনো তো কোনো কিছু করা সম্ভব না। আমারে কোনো কিছু কইরা তোমার বাইরে কও। আরে কিতা? মাথা মাথা কিতা বুঝছো? আমি কিতা করতাম, হে? আমি কিতা করতাম? তাই ঘরো থাকতো না নি, আমরা কিতা জ্বালানি জ্বালাইছি। একটা কিচ্ছু কইলে তাই সেন করি উঠতো। কোনো কিছু বুঝার আগে, ন্যায় অন্যায় বুঝার আগে তাই খালি চিল্লাইতো। অখন তাই যেতা মন চায় অতা করুক, আমি জানি না ইতা কিচ্ছু। তে কিতা মাতো তুমি? তুমি তো আমার বড় ভাই, তুমি তো আমার দুই বইন, কও চাই। আমি কিতা করতাম? আমি কিতা করতাম? তার কোনো উপায় আছে? তাই শিক্ষা অওয়া উচিত। তাই যেতা মন চায় অতা করে। হ্যাঁ? তাইরে বুঝাইয়া দিবায়, আবার গিয়া দেইছি। বেটার লগে তো এই রাগারাগি করার দরকার কিতা? কিতা লাগে বেটার লগে রাগারাগি করার? বুঝাইছি। বেটা আবার এক কথা কইছে, তুই ধৈর্য ধরস না কেনে? বেটারে কস, বেটা অইলে তালাক দে। তে তো বেটায় তালাক দিছেউ। আমি একটা ভুল করিলিছি, ও বালা, ভুলর কিতা মাফ অয় না নি? ভুলর মাফ আমরা দিতাম নি বে, বেটারে তো মাফ চা, বেটারে ফোন দে। তোমরা তো মাততে পারো, আর তোমরা যদি না মাততে পারো, যদি এটা সমাধান না করতে পারো, তাও আমারে কও। আমি তোমারে ফাঁসাইমু। আমরারে ফাঁসাইবে? আমরারে কিলা ফাঁসাইবে তুই? কেনে মরিয়া? আমার মৃত্যুর লাগি তোমরা দায়ী থাকবায়। ইতা কি জাত? ইতা কি জাত মাত মাতস? তুই পাগল অই গেছিস তুই। এগুলো বালা করে ওই, আমি পাগল অই গেছি। আমার সংসার শেষ। ও, ঘুরি ফিরি তুমি আমার মুখে মুখে মাতরায়। তোমার বড় ভাই নেই, মুখে মুখে কখনো করা তুমি। তাইন তো আছইন এখনো জীবিত, তাইন তো মারা গেছইন না। তুমি তার আচ্ছা, বড় দাদার ঘরে যদি আর ও, বিয়া করিয়া লই আই। আমার কথা বুঝো, আমার আচ্ছা, কান্দিস না। ও, আমি কইলাম, কান্দিস না। আমি দেখি তার হিসাবে ফোন দিব। অইছে, আমার কথা হুন। আমার কথা হুন। তুই কিতা বেটারে ফোন দিস নাকি? ওই ফোন দিছলাম। ওনার ফোন দিতে দিতে একবার ধরছইন, ধরিয়া উঠিয়া কইছইন, "আমার সিদ্ধান্ত আমি কাগজে জানাই লইছি।" তাইও কষ্ট পাইছইন। আচ্ছা, তার হিসাবে ফোন দিস নাকি? তোর বউরে ফোন দিস নাকি? ও দিছলাম। দিয়া আব্বারে জিজ্ঞাসা করলাম, আব্বা ছাড়া ইতা তাইন জানইন না। ইস, ফালাই দিলে তো বইন আমার একজন ধরা মাঝে। ইগিয়ে তো জ্বালাইয়া খাইবো, খাইবো। কিন্তু কেনে কি হবে তাহলে? আর তুই আইছস তখন আমি তো আমি জ্বালাই দিই। আচ্ছা, তুমি এক কাম করো, ওগুলো বুঝাও। আর আমি গিয়া দেখি, আমি গিয়া দেখি, তারা বাড়ি যাই রে। তো তাদের যখন তোমরা কিছু আরেকটা বিয়া করে নিলে তারপরে আমার কি করবো? আচ্ছা, মাতিও না। এই গো, তুমি যাও, আর তো বুঝাইও না, কইও তারা। দেখো তাই তো আরেকটা দিন বিয়া করে দিলে তুই শান্তি, বিয়ার আগে শান্তি। আচ্ছা, অইছে, অইছে, কিচ্ছু হইতো না। আমি হতে না। তুমি একটু বুঝাইও না, কইও গো। আচ্ছা, হুনো, এখন শান্তি একটু কোনো লাভ হইব নি? ওই যে ওখানে তুমি বুঝতা বুঝছো, এই বুঝটা যদি তুমি আগে বুঝতা, তো তোমার সংসারটা নষ্ট হয় না, এই দিনটা তোমার দেখা লাগে না। তুমি তাইন দুইও বইনরে যদি তোমার ভাই ইলা ছাড়তা, তাইন কই যাইবা কইছে? এক তো তুমি বড় অইয়া বুঝো না, এর মানে তাই আরো ছাড়তা, দিন রাত 24 ঘন্টা বারোই লাগে, কথা হুনে না, বার্তা হুনে না। কইছে কিতা করতাম আমরা তোমরারে লইয়া? বুঝছি না গো ভাবি, আমি বুঝছি না, শাশুড়ি যদি নাই। আমি একটু আই বাইরে থেকে। ভাতিজা, ইমন নি বেটা? বালা আছি রে। তো বেটা, দূর থাকতেও আমারে সালাম দিলে। এখন দেখি চিনতেও চিনতে না, খান্দাম কালি যাই, কিতা বিষয় রে? চাচা, কিচ্ছু মনো করবা না, আমি আসলে দুন্দে দুন্দে যাইয়ার গিয়া। আমি আছি বড় ধরনের এক টেনশন। বড় ধরনের টেনশন? ও ভাতিজা, ভাতিজি, ইগুর কিতা খুব বড় ধরনের কোনো বেমার উমার ধরা পড়ছে নি? জি না চাচা, ইলা কিচ্ছু নায়। ঘটনা অইছে, অখন আছি বড় টেনশনো শাইলারে লইয়া। কেনে, শাইলার কিতা বেমারে দেখাইলিছে না কিতা? জি না, শাইলার ই বেমারে নায়। শাইলার আসলে জামাইর লগে রাগারাগি করিয়া কি ছাড়াছাড়ি অই গেছে। অখন তাই আইছে আমরার বাড়ি। অখন চার আবার তাই জামাইর সংসার করতো আর কি। অখন পড়ছি বড় বিপদো। বেটায় ছাড়ি দিছে, তাই আবার করি বিটা ছাড়া অখন বাঁচতো নায়। অখন আমি কিতা করতাম চাচা, কউক্কা চাই? ও কিতা কও বেটা? ছাড়ি দিলে বেটা, আবার ই ছাড়া বেটা লইয়া ঘর সংসার কিলা অইবো? আর যদিও ঘর সংসার করতে অয় রে বউ, না তো বউত নিয়ম কানুন আছে বেটা। কইলেও সংসারই তো অইতো নায়। জি অয় চাচা, ইখান তো আমিও জানি। কিন্তু আমার বইনাইন্তর পাগলামির কারণে আমি কুনদিন নিজে পাগল অই যাইমু চাচা। আমার মাথায় কাম করের না। একটার পর একটা খালি সমস্যা। ও বেটা ভাতিজা, ইগু কিতা লেখাপড়া কিতা তালাক দিলাইছে নি দামান্দে? না, তালাকনামা মনে হয় এখান দিছে। আচ্ছা, তালাকনামা দিছে? জি অয়। ভাতিজিকে কোনো দস্তখত দিছে নি কেন? না, তাই এবো সই দিছে না, বুঝছো নি? তাই এখনো সই দিছে না, কিন্তু তার বাদে তো বেটায় তো তালাক দিলাইছে, তারা রাগারাগি করিয়া তালাক ছাড়াছাড়ি অই গেছে। ও বাবা, এই যে কইলা তুমি রাগারাগি করিয়া ছাড়াছাড়ি অই গেছে, যদি ভাতিজি এই নামাজে দস্তখত দেয় না, কিন্তু ছাড়া অইতো না, বুঝছো নি? আর রাগর সহিত তো ছাড়াও অয় না বেটা। ইখান তো ঠিক আছে চাচা, কিন্তু অখন কিতা করতাম, আমারে একটা বুদ্ধি দেউক্কা। আমার মাথা একলা আসলে কুলার না, আর অতটা আসলে আমি জানিও না। ও ভাই, হুনো রে, যদি ভাতিজি ইনো দস্তখত দেয় না, ছাড়া অইতো না। ইগু বইয়া মনে করো সালিশে দেখা যাইবো, ইনো কোনো সমস্যা নাই। ছাড়া অইতো না, সংসার করতে পারবো, তো বেজার লাগছে, রাগ করতে ছাড়ি। দস্তখত না দেয়, তো ইটা ছাড়া অইতো না। না, না, না। ইগু কপি তার যদিও মনে করো ইউনিয়নর মাধ্যমে দিয়া দেয়, চৌকিদারে যদি লইয়া আয়, আর যদি দস্তখত না, না, ইলা না, ডাইরেক্ট বেটায় তাইর আতো দিলাইছে কাগজ এখান। দস্তখত দিছে না তো? জি না, জি না। না, তে আর ইনো ছাড়া অইতো না রে। ইখানো সমাধানর বহু রাস্তা আছে, তুমি আমার লগে আও। চাচা, আপনার লগে আমি কই যাইতাম? আর কই যাইতাম বেটা, ও শায়লার হউর বাড়িত যাইবো। গিয়া তারারে বুঝাইয়া কইবো তোমার তালইরে। চাচা, তালইরে কিতা বুঝাইতা? তালইয়ে তো আমার বনি জামাইরে বউত বুঝাইছো। আমার বনি জামাই একটাউ কথা কয়, আমার ডিসিশন আমি কাগজো লেখিয়া দিলাইছি। অখন বেটায় যেলা বেটার ডিসিশন কাগজো লেখিয়া দিলাইছে, আর গিয়া কিতা অইবো কউক্কা চাই চাচা। তো লেখিয়া দিলে যেখান বুঝলাম, তো তোমার তালইর লগে তুমি কিলা কোন ফর্মুলায় মাতলায় আমার অখানটা কও। তালইরে তো কইছি, তালই তো আমার বইনর লগে তান ফুয়ায় সংসার করতে, কিন্তু তাইন চাইরা, তাইনও তান ফুয়ারে বুঝাইরা, কিন্তু তান ফুয়ায় এক কথাউ কয়, বুলে আমার ডিসিশন আমি কাগজো লেখিয়া দিলাইছি। ও বাবা, তুমি তালইর লগে তোমার মাতিছো ফোনে, অখান তো না। জি অয়, জি অয়। আও, সরাসরি গিয়া একবার বইয়া মাতি। সরাসরি? অয়, অয়। তে চলউক্কা চাচা। আও, আটো। সরাসরি যাই, গিয়া বইয়া মাতি আমরা। কিন্তু চাচা, সরাসরি গিয়া তে বইয়া মাততা না। সংসার তো করতো আমার বইন জামাই। তালইরে বুঝাই কিতা অইবো লাভ? এর বাদেও রে বাবা যাই, অনো গেলে বুঝবো নাকি যাও। আসসালামু আলাইকুম বিয়াই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? আলহামদুলিল্লাহ, ভালা আছি। আপনে কিতা কররা? শরীর খান ভালা? জি অয়, আছি, ভালা আছি, কিন্তু তালই সাব, না আইয়া পারলাম না। আমার বইনর বিষয়টা কিতা করা যায় কউক্কা চাই? ও বাবা, একটা মানুষের বাবা কত আশা ভরসা করিয়া সংসার বাঁধে। আর এই সংসার বান্ধা বাদে যদি তার ঘরো নিয়া থাকে, নানান ধরনর টর্চারিং করে, দিনে রাইতে দুপুরে মাঝান, ঘুমাইতে সময়, ঘুম তনে উঠতে সময়, বেটা অইলে তালাক দে, বেটা অইলে তালাক দে। বারবার যদি রে পুত, তোমারে যদি তোমার বউ, তোমার মিজাজটা কিতা লইব রে পুত? একবার রাগ উঠে না পুত, দুইবার উঠে না, তিনবারও খালি রাগ উঠবো তোমার। যে এই বেটি আমারে কথায় কথায় কয়, বেটা অইলে তালাক। আচ্ছা, বিয়াই, আমি একটা কথা। আচ্ছা, আচ্ছা। অউ যে কইরা আপনার ফুয়ার বউয়ে বারবার কয় বেটা অইলে তালাক দে। জি। ইনো কিন্তু কিতা লাগি কয়? ও, ইখান যদি আমি জানতাম ভাই, আমি যদি ইখান জানতাম, তে তো আপনারারে সহজে একটা সমাধান দিলাম। অখন ও তালই সাব, সব দোষ আমার বইনর, তাইর জামাইর কুনু দোষ নাই। তার বাদেও আমি কইরাম আর কি, আমার বইন গুতায় নানি ভুল বুঝতো পারছে। অখন যেছার লাখান আপনে অখানটা সমাধান করি দিউক্কা। তাই অখন কইরো আর জীবনে ইলা ব্যবহার করতো না। ও বাবাজি, অখন আর ভুল বুঝিয়া কিতা অইছে রে বাবা? গাঁও আসাইয়া, গাঁও দেশর মানুষরে আসাইয়া, আশপাশর বাড়িন্তর মানুষে হানাহানি কানাকানি কররা। অখন আর ভুল বুঝিয়া কুনু লাভ আছে নি রে বাবা? কও চাই, যেখান অইবার তো অই গেছে। কিতা কইন বিয়াই, যেতা অইবার অই গেছে। এক আতে কিতা কুনু তালি লাগে নি? তালি লাগলে তো দুইও আতেউ লাগে। ফুড়ির কিতা একলা দোষ নি? ফুয়ার নাই নি দোষ? ও ভাই, অত মাত মাতিয়া লাভ নাই রে বাবা। ঠিক আছে, আমার ফুয়াও বালা দোষী, সব দোষ আমার ফুয়ায় করছে। অখন আমার ফুয়া দোষী মানুষ, আমার ফুয়ার লগে বেটি সংসার করতো নায়, বেটি গেছে। তে অত মাত মাতিয়া আমরা লাভ আছে নি? তার চেয়ে বরং আমরা ইতা মাত না মাতিয়া নাই, যে পর্যায়ে বিষয়টা গেছে আমরা অউ পর্যায়ে আগুয়াই। তারা যখন শেষর পর্যায়ে লইয়া গেছে গি, আমরা শেষর পর্যায়ে মাতটা আগুয়াই। রাগ করবা না। ও বা চাচা, তুমারে আনলাম রে বাবা বুঝাইতে, তুমি উল্টাইয়া রাগ করো, তুমি তো আরো বারোটা বাজাইয়া দিলাইবায়। তালই সাব, বাবা। আমার বইন ভুল বুঝতে পারছে, বুঝছো নি? তাই অখন দিনে রাইতে কান্দে, সব সময়ও মাতে, যা করছি ভুল করছি, ভাই সাব, আমার অখানটা মিলাইয়া দেও, ই জামাই ছাড়া আমি বাঁচতাম নায়, মরি যিতো চায়, বুঝছো নি? আমি কত লাখান বুঝাইয়া রাখছি, তালই সাব, আপনে তো বুঝদার মানুষ, আপনে এক জারা বুঝাইন দিবো নি, হয়তো তাই বুঝবা। ও বাবা, অউ তো কইলে আমি বুঝাইতাম, ঘর সংসার তো রে বাবা আমি করতাম, আমার ফুয়ায় করতো। ঠিক আছে, অখন ফুয়ারে যে আমি যে রে বাবা গিয়া বুঝাইতাম, আমি কুন ভরসায় কিতার উপরে ধইরা বুঝাইতাম? বেটিয়ে এমন একটা কাম করছে, ই এমন এক বিষয় মানুষর লগে মাততাম শরম। বেটা অস্তে তালাক দে, বেটা অস্তে তালাক দে। এমন এক বিষয় কইছইন, তারও উঠছে রাগ। এ ও বা কিতা করছে, লিখিত দিলাইছে বেটিরে কিতা। ও ভাই, কিতা লিখিত দিছে, ইখান তো আমরা দেখছি না, বেটিয়ে দেখছে আর কেউ দেখছে না। তারার মাঝে তো একটা বুঝাবুঝি অই গেছে। হে ডিভোর্স দিল না তিন তালাক লেখলো, না আমি তোমাকে চাই না, কিতা লেখলো আমরা তো জানতাম না। বেটি তো বুঝাইয়া, বেটি বুঝাইয়া গেছে। অখান তো একটু বইয়া দেখি না কেনে। অখন ইটারে কুন লাইনে আগুয়াইতাম, কুন সিদ্ধান্ত লইতাম, তো নিজেও চিন্তা করি পাইতাম না। তালই সাব, আমার বইনে তো তাইর ভুল বুঝতে পারছে। অয়, অয়, অয়। আর বিষয়টা লকটাইয়া রাখিয়া লাভ নাই। অখানটা বইয়া অখানটা একটা সমাধান করিয়া দিলাউক্কা। অয়, অয়, ইখান ঠিক আছে বাবা, ইটা বইয়া তো একটা পর্যায়ে নেওয়ার দরকার। বেটিয়েও আমারে ফোন দিছলা, বেটিয়ে আমারে দুই একদিন ফোন দিছলা। অখন ফোন দেওয়া বাদে তো আমার গেছে তো আমি কওয়ার মতো কুনু ভাষা নাই। আমি বেটিরে অউ জবাবও দিলাম, বুলে, "গো মাই, যার লগে তুমার দ্বন্দ্বটা লাগছে, যে ব্যক্তিরে লইয়া তুমি সংসার করতায়, খাইতায়, থাকতায়, অউ মানুষটারে তুমি বুঝাও রে। আমারে তো বুঝাইয়া লাভ নাই, হে যদি মত দিলায় তুমারে আনতো, আমি না করতাম।" তালই সাব, অখানউ কইরাম, আপনে যদি বুঝাইয়া কইন আপনার ছেলেরে, তাইন বুঝবা, আপনার কথা অবশ্য অমান্য করতা না। ও ঠিক আছে, আমি ইটারে লইয়া একটা মানে চিন্তা ভাবনা কররাম। তাইলে থুড়া সময়, থুড়া সময় দেও, তাইলে দেখি ইটা। বওয়ার যদি ব্যবস্থা করতা, আমরাও বুঝাইলাম না, চাচাও আইছইন, একটা ব্যবস্থা করিয়া তাইলে বুঝাইলে হয়তো না করলা না। ঠিক আছে বাবাজি, ইটা লইয়া বইতাম। ই বিষয় লইয়া বইতে অইলে তো বাবা, বাদী বিবাদী দুইজন দরকার। বাদী বিবাদী দুইজন না থাকলে আমরা মাতমু কিতা ধরিয়া? ঠিক আছে, তারা তো জবানবন্দি সামনাসামনি লইতাম অই। এখন রে বাবা, এরারে লইয়া বইতে তো দুইজন রে বাবা মিজাজ করে। ই দুইজনরে কুনানো এখানো করা যায়, আমি তো অগু চিন্তা করি। আমি দেখি তার লগে মাতিয়া, তারে নিয়া একবার বুঝাইবা চাইবা। আপনারা বাড়িত লইয়া আওয়া যায়। কালাই সাব, আওয়া যায় না, তানরে লইয়া যে স্যার খান আউকা। আইও বিয়াই, ও বিয়াই। আইয়া বইলে মনে হয় সমাধান অই গেল, সমস্যা সমাধান অই গেল। ওই, ওই। আচ্ছা, আচ্ছা, ঠিক আছে, আমি তারে লইয়া আপনারা বাড়িত আই। আইয়া ইটা একটা বওয়ার একটা ব্যবস্থা করি। কালাই সাব, আপনে আমারে কথা দিলা। ও, ইনশাল্লাহ, ইনশাল্লাহ আপনারে আমি কথা দিলাম, আমি আপনারা বাড়িত লইয়া আইমু। আইয়া ইটা না, না, যাই গিয়া মানে এরকম কথা কই না। রাস্তাত বইয়া গফ করলাম, বাড়িয়ে মাত কথা হুনতো না করি, দেওয়ালে মাত কথা হুনতো না করি। রাস্তাত গিয়া এখন বাড়িত গিয়া তো নাই নাস্তা করিয়া যাইতে। ও বিয়াই। না, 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 নাই নাস্তা খাইবো, নাই নাস্তা খাইবো নে, নাই নাস্তা খাইবো, তো সময় যার না। ও বাবা। এখন বাড়িত যাই গিয়া, আপনারা কোন দিন আইবা, আমারে ফোন করি বাড়ির সামান তো নাই যাইতে, না, সমস্যা নাই, বিয়াই, সমস্যা নাই, আমরা আরো দরকার আছে যাই গিয়া। ওই, ইটা আমরা তো মাইন্ড করি লিবো, বিয়াই সাব, মাইন্ড করি। না, না, বিয়াই, মাইন্ড করি না, যাই। আচ্ছা, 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 আচ্ছা। যাই গিয়া, তাহলে সব, আসসালামু আলাইকুম। ওয়ালাইকুম। চাচা, আইতো। ওয়ালাইকুম। যাইন গিয়া আপনারা। যাই, যাই, ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম। ইটা মাথায়ও বাড়ে। মাথায়ও কিতাব দইয়া, কার দুষও কইতা। তা ইবায় আর আমি গিয়া কিতা করি? তো আমার বাড়িত যাওয়া যায়। কালাই সাব, আপনে যে আমার কথাখান রাখছইন, আমার কথায় আমরা বাড়িত আইছইন তানরে লইয়া। জি। আমি খুব খুশি অইছি কালাই সাব। ও বাবা, আমি তুমারে কথা দিছি রে। কথা আমি জীবনে দুই নম্বরি কথা না। আমি যে কুনুটার বিনিময়েও যে কুনু লাখান আমার উপরে হাজার কষ্ট অইলেও আমি বুঝাইতা চাই না। ছলে বলে বলে কৌশল। আমি আমার উপরে তুমার আগে দিয়া লইয়া আইছি। মানে আমার কথা কথা। আব্বা, আমার ভুল অই গেছে আব্বা। আপনার কথা না হুনি আমি বহুত বড় ভুল করি লাইছি আব্বা। আপনার কথা হুনা উচিত আছিল আব্বা, আপনে আমারে মাফ করি দিলা আব্বা। হ্যাঁ রে, আমি তুমার কাছে খুব বড় ভুল করি লাইছি, তুমি আমারে মাফ করো। আমি আর জীবনে কুনুদিন ইতা করতাম না, বাবা, বলে আমার। আচ্ছা। ভাইসাব। ওটা, তেরা মিয়া, কিতা হতো? মানুষে যে সময় ভুল করে, ভুল করিয়া হে বুঝতো পারে যে ভুল করছে। স্বীকার আইলো, মাফ চায় তুমার গেছে, হ্যাঁ? হে যদি আল্লার গেছে মাফ চায়, তো আল্লায় মাফ করিয়া দিলাইবা। আর আল্লায় মাফ করিয়া দিলাইবা, তুমি বন্দায় দিতায় না রে। অত শক্ত থাকা ঠিক নায় রে, একটু নরম অও। ইখান আর নরম আর শক্ত কুনু ব্যাপার নায় আব্বা। আমার যেটা লেখার আমি তো কাগজো লেখিয়া দিলাইছি। তুমার সিদ্ধান্ত তুমি কাগজো দিলাইছো, জি, জি, জি। দেখো কি ভাইসাব, আপনে ইটা রাগ করবা না। আমার বইনে তো আপনার কাছে মাফ চায়, তাই বুঝে আপনে যে ভুল করছে। এখন আপনে যদি কঠিন অই যাইন তো অইবো না, ঠিক আছে। আপনে আপনার তা নরম অউক্কা। মাফ করি দিলাম তো আমার বইনরে। এরে, তুমি ইলাখান শক্ত অইয়া থাকিও না। আমারে তুমি মাফ করিয়া দিলাও। আর তুমি যদি আমারে মাফ না করো, আমি কিন্তু মরি যাইমু। যে কুনু ধরনর একটা দুর্ঘটনা ঘটাইলিমু, ভাইসাব কইয়া দিলাম। তানরে কও, আমারে মাফ করিয়া দিলাইতা। অখন মরি যিতায় কেনে? মনো নাই নি? বারবার খালি কইতায়, বেটা অইলে তালাক দে, অখন তালাক দে, বেটা অইলে তালাক দে। তোর খান দিয়া বাপ জন্মে। লেখিয়া দিছি তো, যেটা দিবা। দুলাভাই, কিতা যে মাতরা আপনে, খালি কইরা লেখিয়া দিছে, লেখিয়া দিছে। লেখিয়া দিছে তো কিতা অইছে? কাগজ তো ছিড়িলেও শেষ অই যায়। ওই বেটি, ওই বেটি, মাইজি বেটি, ও তো বালা একটা বুদ্ধি বার করছে। জি, ও। কাগজ যদি ফাড়িলাই আমরা ছিড়িলাই, কেন কিন্তু আমরা দেখি না, কুনু সাক্ষী প্রমাণ নাই। যে তোর সমস্যা ছিল। ও বেটা। জি, কেউ যদি তালাকনামাও অইয়া থাকে, তাহলে হিসাব। তাই তো সিগনেচার করছে না। হ্যাঁ। আমরা তো পড়ছিও না, কিতা লেখা না লেখা, আমরা তো পড়িয়া দেখছি না। আপনে কিতা লেখিয়া দিছইন, ইখান তো আমরা জানিও না। ওই বাবাজি, ওই। আচ্ছা, এক কাম করো, আফা, কাগজটা তুমি লইয়া আও। যাও। ওই, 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 ওখানে দেখি যাই পড়িয়া কিতা। যাও, যাও, কাগজটা লইয়া আও। আচ্ছা, আফা, কাগজো কিতা লেখা তুমি পড়ছিলায়? না, তাইন আমারে কাগজটা দিছইন আর আমি ব্যাগো রাখি দিছি, ব্যাগো রই গেছে, আর দেখছি না। ইয়া মাবুদ, না। কাগজ কিতা বে, তালাকনামা না কিতা, তুই না পড়িয়া তুই ছিড়লে গিয়া কান্দিয়া গিয়া উঠিয়া গিয়া বইবে। আচ্ছা, যা, কাগজ গিয়া যাও, কাগজটা লইয়া আও তুমি, আমরা নাচি যাও। ও, কাগজ গিয়া খাইতে ফালাই দিন রে। তে তো কুনু সাক্ষী প্রমাণ নাই, বুঝছো নি? কোর্ট কাগজ পড়িয়া যদি দেখা যায় আপনারা ফাড়িয়া ফালাইতা, ফালাই দেবো। ও খালি তেরা তেরা না। দুলাভাই, খালি তেরা তেরা না। তুমি রাগ করলে ওই বাড়ি ভাইসাব, অতটা রাগ করি না। খালি তো ভাই তেরা তেরা। কাগজটা আনছো না, আমরা দেখি কাগজ। তে কিতা বেটি, কিতা? ইটা তো তালাকনামার কাগজ নায়। কিতা লেখা? পড়ো চাইন গো মাই। কিতা লেখা বেটা? লেখ। কিতা? কিতা অইলো? তুমি কাগজ পড়তায়, তে অসুবিধা। এর কিতা লেখা? কিতা লেখা? ইয়া, ইটা তো তালাকনামার কাগজ নায়। তালাকনামার কাগজ নায়? না। ইখান কিতা? পড়ো তে কিতা? আল্লাহ, পড়রাম। অনো লেখা অইলো, শায়লা, তুমি আমারে যত জ্বালাও পুড়াও, আসমান যদি জমিনো নামিয়া আয়, তুমারে আমি কুনুদিন তালাক দিতাম না। কিতা? তালাক দিতো পারতো নায় লেখা? না। হাজার কষ্ট পাইলে। জি অয়। তে তো গেল তালাকর কুনু মাতও না। হারামজাদা, হারামজাদা কি জাতর বাপ? বাবারে আপনে হারামজাদা কইন। তালাকর মাত কিতা আমি মাতি না, তাইন মাতইন? যে বাপ মারায় বেটি, যে বাপ মারায় পুয়ায় আমার লগে, এ বেটা, তুই কিতার লাগি বাপ মারাস? তুই বাপ মারাস আমার লাগি যে তুই বেটা যে নে, অপমান দিস। ও যে বেটিয়ে কথায় কথায় কয়, বেটা অইলে তালাক দেও, বেটা অইলে তালাক দেও। তুই ও খাটো খালি বুঝাইলে তুই বেটা। যে বড় বেটা, কথায় মাই কয়, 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 কয়। জি অয় তালই সাব, ই তো দেখা যায় তার কোনো দুষ। এই, তোরে এখান কথা কই। আজকে কিন্তু ছাড় পাইছো। অয়। ভবিষ্যতে কুনুদিন কুনু সময় তানরে নানি সন্দেহ করবে না, আর কইবে না বেটা অইলে তালাক দেও। আর কইবে নি? না। কানো ধর। আর আমি কুনুদিন তানরে কইতাম না, কানো ধরি কইরাম যে বেটা অইলে তালাক দেও।